기침뿐만 아니라 호흡까지 곤란하게 만드는 질환인 천식. 대부분 사람들은 천식이라고 하면 감기가 심해지면 이어질 수 있는 질환이나 그저 기침을 많이 하는 질환으로 알고 있는데요. 하지만 천식은 생각보다 심한 기침과 그에 따른 여러 증상으로 정상적인 일상생활이 어려운 경우가 많습니다. 뿐만 아니라 천식은 아무런 문제 없이 일상생활을 하다가도 갑자기 증상이 찾아와 당황스러운 상황이 생기기도 하는데요. 따라서 천식이란 질환을 단순하게 여길 것이 아니라 철저한 관리와 치료가 꼭 필요하다는 점을 유의하시는 것이 좋습니다. 천식은 만성 기도 염증 질환으로 기관지 알레르기 염증 반응으로 나타나는 알레르기 질환인데요. 다른 질환들과 달리 단기 치료로 증상이 완화되지 않고 꽤 오랜 시간 동안 나에게 맞는 치료를 꾸준히 진행해야 하며 일상생활에서 천식 증상을 유발할 수 있는 모든 요소들을 철저하게 관리하셔야 합니다. 천식은 보통 계속되는 기침과 함께 숨을 쉴 때마다 쌕쌕거리는 숨소리나 거친 숨소리 증상이 나타나는데요. 심각한 경우 호흡 곤란이 찾아와 생명까지 위협할 수 있는 무서운 질환입니다. 천식의 대표적인 원인은 크게 내부 요인과 외부 요인으로 구분할 수 있는데, 내부 요인으로는 천식의 가장 중요한 원인으로 보는 유전인자가 있습니다. 실제로 천식은 전체 환자의 약 25%에서 80% 정도가 유전적 요소로 발병하는 경우가 많습니다. 또한 비만인 경우 천식 발생 확률이 1.9에서 2.3배 높은 편이고, 14세 미만일 경우 여성보다 남성에게 유병률이 높고 성인이 되면 여성에게 유병률이 높게 나타납니다. 외부 요인으로는 알레르기를 일으킬 수 있는 항원과 천식을 유발하는 호흡기 병원체 감염, 실내의 공기 오염과 작업성 감작 물질 등이 있습니다. 천식은 긴 시간 동안 꾸준히 관리하고 치료를 받아야 하는 질병이기 때문에 긍정적이고 여유로운 마음으로 치료와 관리에 임하시는 것이 좋습니다. 본인에게 나타나는 증상에 따라 활동을 제한하거나 증상 완화제의 종류를 조절하는 등 의료진과 상의를 통해 치료 단계를 조정할 수 있습니다. 또 평소 천식 증상이 악화되지 않도록 호흡기 감염증 예방에 철저한 노력을 기울여 주셔야 하는데요. 만약 천식을 앓고 계신다면 인플루엔자 예방접종과 폐렴구균 예방접종을 미리 해주시는 것이 좋습니다. 다양한 호흡기 증상을 유발하는 천식. 심할 경우 호흡 곤란으로 사망에 이를 수도 있는 만큼 본인에게 맞는 치료와 철저한 관리를 통해 천식을 앓고 있는 모든 사람들이 건강하게 삶을 이어 나가길 기대합니다.